예, 가족 중에 코 고는 사람이 있으면 숙면하기 참 힘들 텐데요. 그런데 코골이가 숙면을 방해하는 것뿐만 아니라 다른 문제도 일으킨다고 합니다. 네, 이 다른 문제가 어떤 건지 지금부터 박광식 의학 전문 기자와 함께 알아보도록 하겠습니다. 예. 저 살펴봤는데 이제 이게 위액이 역류하는 거랑 연관이 돼 있다면서요? 예, 이번에 이 코골이 같은 수면 무호흡이 그러니까 역류성 식도염을 일으킨다는 게 눈으로 확인된 건데요. 네. 이번에 공개된 영상은 이비인후과 관련 학회에서도 소개돼서 전문의 선생님들 사이에서도 화제가 된 바 있습니다. 먼저 화면부터 보시겠습니다. 예. 이 코골이가 심한 50대 남성인데요. 네. 이 수면 내시경으로 보니까 이 입천장과 목젖이 심하게 이렇게 떨리는데요. 이렇게 심한 코골이는 심지어 이 층간 소음으로 이어지기도 합니다. 아래층에 있는 아줌마가 진짜로 그랬어요. 그 제 집사람하고 친한 관계인데 새벽 얘기는 그 코 고는 소리 때문에 잠 깨고 그랬다고. 실제로 이 코를 골 때 목 안쪽을 계속 이비인후과 내시경으로 살펴보고 있는데요. 이 코골이와 함께 이 노란색 위액이 갑자기 식도로부터 거꾸로 올라옵니다. 이 역류된 위액은 이 후두를 거쳐서 목, 심지어 코 뒷부분까지 올라오게 되는데요. 앞서 이야기했듯이 이 코골이 때 위 역류 장면으로 내시경에서 잡힌 건 이번이 처음이라고 합니다. 예. 근데 그러면 위액이 역류하는 것과 코골이가 관련이 있는 거다 이렇게 단정지을 수가 있는 거죠? 예, 이 코골이랑 그리고 이 위식도 역류 질환은 아주 밀접한 관계가 있는데요. 예. 수면무호흡증도 뚱뚱하거나 네. 술을 자주 마시거나 또 담배를 피우거나 나이가 많은 분들에게 흔히 생깁니다. 비만, 또 술, 담배, 고령 이런 요인들 모두가 위식도 역류 질환의 위험 요인인데요. 또 증상도 비슷합니다. 자다가 가슴이 답답하거나 숨이 막혀서 잠을 깨고 이로 인해 낮에 졸리는 증상이 생기는 것도 공통점입니다. 그래서 수면무호흡이 있으면 위식도 역류 질환의 위험이 높은 건데요. 실제로 미국 듀크대 조사 결과 코골이 같은 수면무호흡증 환자 가운데 62%에서 위식도 역류 증상이 나타났습니다. 그러다 보니까 이 코골이를 치료하면 위식도 역류 질환도 좋아지겠죠. 그래서 수면무호흡을 치료했더니요. 75%가 가슴이 타는 듯한 증상이나 신물이 올라오는 역류 증상 등이 좋아진 것으로 나타났습니다. 네, 그러면은 이제 신물이라는 게 위액을 얘기하는 예, 거죠. 그렇죠. 코를 골 때 이 위액이 역류하는 이유는 뭔가요? 네, 일단 잠을 자는 동안에 위액의 분비가 이렇게 좀 늘어나는 요인도 있고요. 또 위에서 장으로 음식물 내려가는 속도가 잠을 잘 때 느려지면서 그 밤에 과식한 경우에 위액이 역류할 가능성이 높아집니다. 특히 우리 몸에는요, 식도와 위 사이에 위액의 역류를 막아주는 이 괄약근이라는 일종의 잠금 장치가 있습니다. 예. 그런데 자는 동안에 괄약근의 긴장이 풀려서 역류가 일어나기가 쉽습니다. 네. 이렇게 불리한 상황에서 이 숨쉬기가 힘들어서 코골이를 심하게 하면 환자들이 힘을 줘서 호흡을 하겠죠. 그러다 보면 가슴 안에 음압이 증가하게 됩니다. 그렇게 되면 식도 밖에서 당겨지는 힘 때문에 또 위와 식도 사이에 있는 괄약근이 벌려지게 되는데요. 그렇게 되면 위액이 거꾸로 역류하게 됩니다. 반대로 위식도 역류 질환이 있어도요. 코골이가 악화되는데요. 왜냐하면 이 위액이 후두나 기도를 자꾸 자극을 해서 수면 무호흡이나 불면증 등을 유발하고요. 전체적인 수면의 질을 떨어뜨릴 수 있기 때문입니다. 예. 그러니까 코 고는 습관이 위식도 역류 질환을 일으킬 수도 있고 또 반대의 경우도 가능하다는 뭐 그런 말씀이신 것 같은데 그렇다면 이제 둘 다 진단하거나 치료하는 게 이렇게 쉽지는 않아 보이거든요. 그렇죠. 이 정확한 진단이 중요한데요. 수면 무호흡을 진단하기 위해서는 수면 다원 검사랑 또 내시경, 또 영상 검사 등이 있습니다. 이 수면 다원 검사는요, 몸에 다양한 이렇게 센서를 머리나 몸에 부착하고서요, 하룻밤 병원에서 자면서 수면 상태를 파악하는 검사입니다. 또 내시경 검사는요, 약물로 수면을 유도한 뒤에 코를 통해 내시경을 넣어서요, 어느 부위가 좁아졌는지 이 코골이의 원인을 찾는 겁니다. 그래서 아까처럼 위산이 코로 역류하는 장면도 포착이 될 수가 있고요. 또 이럴 경우에는 염증이 유발돼가지고요, 축농증까지 생기기도 한다고 합니다. 일부 연구에서는 실제로 위식도 역류 환자의 경우에 축농증이 생길 확률이 한 2.3배 높다고 합니다. 예. 네. 수면 중에 일어나는 증상들 어떻게 검사를 하는지 참 궁금했는데 이제 저렇게 진행이 되는군요. 그러면은 예방법이 있을까요? 앞서 이야기했듯이 그 역류성 식도 질환하고 그리고 수면 무호흡증의 공통점을 갖다 제거하는 게 좋겠죠. 우선 생활 습관을 교정하는 게 중요한데요. 잘 때 머리를 비스듬히 높게 하고요. 자는 게 중요합니다. 네. 그리고 저녁에 과식은 피해야 하고요. 자기 전에 음식물 섭취하는 게 좋습니다. 섭취하지 않는 게 좋습니다. 그리고 당연히 음주나 흡연을 삼가는 게 좋고요.
기름진 음식이나 초콜릿, 커피, 탄산음료 등도 피하는 게 좋습니다. 특히 이렇게 배가 나오신 분들은 유의하셔야 하는데요. 뱃살을 빼면 복강의 압력이 감소해서 이 코골이뿐만 아니라 위식도 역류 현상도 줄일 수가 있습니다. 뱃살을 빼야 되네요. 그렇죠. 또 한 가지 코골이를 구강 운동으로 개선시킬 수가 있는데요. 이게 무슨 얘기하냐 하면 이 코골이가 목젖이나 혀 뿌리 등이 늘어져서 공기가 지나가는 통로가 좁아질 때 생기기 때문인데요. 이곳의 근육을 단련시키면 탄력이 높아져서요. 증상이 좋아지는 겁니다. 어떻게 하면 되나요? 예를 들어서 이 혀를 입천장에 대고요. 네. 앞에서 뒤로 밀거나 혀를 아래 앞니에 대고 미는 동작을 반복하면 혀 뿌리 근육이 튼튼해집니다. 실제로 브라질 연구진이 이렇게 성인 40명을 대상으로 3개월간 구강 운동을 시킨 결과 심한 코골이 증상이 한 52% 감소하는 것으로 나타났습니다. 네. 결국 이런 방법으로도 해결이 안 된다면요. 잘 때 이렇게 산소 마스크를 쓰는 양압 환기 장치나 또 이비인후과 수술로 기도를 넓혀주는 방법을 시도해 볼 수가 있겠습니다. 그 혀 운동해야 된다는 건 오늘 처음 알았습니다. 자, 박광식 의학 전문 기자의 설명이었습니다. 잘 들었습니다. 잘 들었습니다. 네, 날이 추워져서 이제 주위에서 몸살 기운이 있는 것 같다 이런 분들 종종 보는데요. 네, 그 앞서 이효영 기자가 알려드린 보약 차들 틈틈이 드시면 좋을 것 같습니다. 네, 오늘도 몸은 건강하게 마음은 따뜻하게 보내시고요. 저희는 내일 인사드리겠습니다. 고맙습니다.